ក្រុមការងារទាំងអស់លោកព្រឹទ្ធាចារ្យហើយជាពិសេសសូមជម្រាបសួរឯកឧត្តមប្រធានជាទីគោរពនិងជាទីនឹករលឹកជាទីបំផុតនិងសូមគោរពដល់បងប្អូនជនរួមជាតិខ្មែរទាំងអស់នៅទូទាំងពិភពលោកបាទជាបឋមសូមថ្លែងសេចក្តីអំណរគុណដល់យុវតីឬមួយកុមារីទិព្វទេវីដែលបានចូលមកបកស្រាយពីសំណួរដែលបងប្អូនប្រជាប្រដ្ឋខ្មែរយើងលើកយកមកពីអំពីយោនុបនីយកម្មនៅក្នុងប្រទេសខ្មែរហ្នឹងគឺថាអរគុណគ្រាន់តែពាក្យប្រមាថខ្ញុំសូមកែតម្រូវមិនមែនឆ្នាំ1985ទេ1989តែពួកអាចារ្យយួនដោយការមានគៀបសង្កត់ខ្លាំងពីអន្តរជាតិក៏ចាប់ផ្ដើមដកទ័ពបន្តិចម្ដងបន្តិចម្ដងប៉ុន្តែយុបឡើងត្រឡប់មកវិញហៀបយ៉ាស៊ីវិលនេះគឺយុវតីទៅទិព្វទេវបានមានប្រសាសន៍មិញក៏ថា1985ខ្ញុំជឿថាគាត់ឆ្លងទេ1989បាទសូមទោសទិព្វទេវបាទខ្លាំងចំណុចនេះបាទខ្ញុំស្ដាប់យុវតីទិព្វទេវហើយនឹងលោកសុខាសឿនក៏មានប្រសាសន៍មិញហើយពីរឿងយូនុបនីយកម្មប៉ុន្តែខ្ញុំចង់ចូលរួមមិនមែនត្រឹមតែពី1979ទេខ្ញុំចង់ចូលរួមលំអិតបន្តិចតាំងពីយូនុបនីយកម្មទី1តែវាយួនយកបានហើយប្រទេសខ្មែរប៉ុន្តែហេតុដូចម្តេចបានជីដូនជីតាយើងក៏ស្ទប់យួនឈប់ឲ្យធ្វើខ្មែរទៅជាយូនុបនីយកម្មតទៅទៀតបានតើលោកប្រើយុទ្ធសាស្ត្រអីយើងចេះតែនិយាយសប្តាហ៍នេះថាយួននយោបាយហើយប៉ុន្តែអត់មានមធ្យោបាយចុះកាលដែលយួនវាធ្វើយូនុបនីយកម្មទី1នោះមិនក៏ដូនតាយើងទប់ទល់បានគឺគាត់ប្រើយុទ្ធសាស្ត្រអីយើងត្រូវយកអាចំណុចហ្នឹងយកមកនិយាយដើម្បីជំរាបជូនដល់បងប្អូនខ្មែរថាសម័យនោះគេធ្វើកើតគេតទល់កើតដោយសារមហិច្ឆតាទឹកទឹកស្នេហាជាតិឧត្តមគតិជាតិអត់មានកម្រើកបុត្រទេបងប្អូនណាក្បិតបថៅទេដេញយួនចេញអស់ខ្ញុំនឹងលើកយកប្រវត្តិសាស្ត្រជាប្រវត្តិសាស្ត្រមួយដែលយើងមិនអាចបំភ្លេចបានទេយើងត្រូវយកមកនិយាយដើម្បីឲ្យកូនខ្មែរដឹងព្រោះឧត្តមគតិសាស្ត្រខ្មែរជួយខ្មែររំដោះជាតិនិងសម្លេងថ្នាលបណ្ដុះគ្រាប់ពូជគុណសាស្ត្រខ្មែរជាថ្នាលបណ្ដុះគ្រាប់ពូជឲ្យខ្មែរភ្ញាក់រលឹកគំនិតទៅចាញ់បោកគេទៀតនៅសតវត្សរ៍ទី21ហើយដូចខ្ញុំខ្ញុំនឹងលើកយកចំណុចនឹងមួយយកមកជម្រាបជូនបងប្អូនហើយសួរថាតើជីដូនជីតារបស់យើងគាត់អនុវត្តយុទ្ធសាស្ត្រអីដើម្បីដេញយួនឲ្យអស់ពីស្រុកខ្មែរក្នុងរយៈពេល8ថ្ងៃលោកលន់នោះគាត់ថា48ម៉ោងប៉ុន្តែប្រជាប្រដ្ឋខ្មែរសម័យនោះ8ថ្ងៃដេញយួនចេញអស់ពីស្រុកខ្មែរកាប់យួនចេញអស់ពីស្រុកខ្មែរតើគាត់ប្រើយុទ្ធសាស្ត្រស្អីទី1ទី2ខ្ញុំចង់លើកពីយួននុបនីយកម្មចាប់ពីឆ្នាំ1979យោងទៅលើឯកសាររបស់អាឡម៉ង់មួយដែលគេសរសេរថាយួននុបនីយកម្មនៅប្រទេសខ្មែរវាប្រើយុទ្ធសាស្ត្រស្អីខ្លះមិនមែនយើងថាទេណាអាឡម៉ង់តែម្ដងគេជាអ្នកសរសេរឯកសារហ្នឹងគឺជាភាសាអាឡម៉ង់ប៉ុន្តែយើងបានមានឯកសារខ្លះបកប្រែចេញពីអាឡម៉ង់ខ្ញុំនៅលើកយកមកជម្រាបជូនថាតើវារៀបចំរបៀបម៉េចនៅចាប់ពីឆ្នាំ1979យុវតីទៅទិព្វទេវីមិញក៏បានមានប្រសាសន៍ហើយគាត់មានតាមពីការិយាល័យអាទីប្រមាណអាទីប្រមាណអីប្រមាណមិញ3ការិយាល័យហ្នឹងគាត់បានលើកមកហើយក៏ប៉ុន្តែវាជឿវិជឿនឹងទៅទៀតវាជឿជឿនឹងទៅទៀតបានក្តីតាំងពី1979មកគឺវាយួននុបនីយកម្មបាត់ទៅហើយប៉ុន្តែក្រុមយើងយើងមិនព្រមមើលឲ្យឃើញឃើញនៅផ្នែកតែប៉ុន្តែត្រូវមិនបានត្រូវពីព្រោះដោយសាររឿងសម្ភារៈកាយខ្លួនបើគុំយកសម្ភារៈកាយខ្លួនជារឿងធំមើលឃើញសួរថាម៉េចឧត្តមគឺភាសាខ្មែរជួយខ្មែររំដោះជាតិមើលឃើញសួរថាម៉េចបានទឹកទេវីក្មេងអាយុ12ឆ្នាំក្មេងស្រីអាយុ12ឆ្នាំមើលឃើញចុះពួកអាបណ្ឌិតគ្រាវជ្រូកអាបណ្ឌិតមិនគ្រាវជ្រូកពួកអាទេសកនយោបាយមើលមិនឃើញមិនក៏ក្មេងស្រីអាយុ12ឆ្នាំមើលឃើញដោយសារអីដោយសារយុវតីនេះអត់បានសលក់ឧត្តមគតិរបស់គាត់ទៅឲ្យគេគាត់មើលឃើញតែផលប្រយោជន៍របស់ប្រជាពលរដ្ឋខ្មែរគាត់មើលផលប្រយោជន៍សម្រាប់ផ្ទាល់ខ្លួនរបស់គាត់
พอประโยชน์บอกตัวพอประโยชน์ตัวครูบอกว่าคือจำแนกดังแต่ก็คำกรมเกรดจึงช่วยจำแนกดังก็คำสลายชีวิตแต่ก็จะเสียบานแบบปั้นดังก็โยมันยิ่งแบบปั้นดังบานตัวแต่สลายชีวิตเจอแต่ชีวิตแค่แบบบัดมวยดำไปโยสัญญาบัดอนุบันเดชรวยบันเดชรวยบัดตาให้อะไรเงี้ยไม่ได้จะเสียนี่ยิ่งไม่เนี่ยเหมือนเทียบมาเงี้ยเงี้ยที่ตัวแต่สลายชีวิตตัวแต่ดังเรื่องไปปากก้าโดยฉะนั้นสัวท่าไม่เป็นมนุษย์กิจการไม่ความบริจาคบุญทำไมถึงมันก้าไม่ก็เลยปีพ่อมาไปใบทำไมเช่นนี้ยึดแต่ทุ่มมันก้าเนื้อแต่ประกาศหมดช่องหนึ่งบ่อสายหนึ่งไกลหนึ่งลมอันติดปีบุญยึงยึดปียวนุบันไดกรรมบ่อปนจูริมเชียงทำไมนะยวนุบันไดกรรมนั่งให้ไอ้ยึงทั่วยึงบัดอัตสิญญาบ่อยึงบ่อยยึงเนื้อแต่ทุ่มปลายบ่อยยึงเนื้อแต่จะบุญเวงอัศวะเนี่ยน่าจะมิดเนี่ยน่าจะสตรีโดยอยู่บนใจก่อนมีภาษาไม่จังว่ามันจะสับดิโซเตยุบไตตติวิบามีภาษาให้มาให้จิตตาเอกสัญญาบ่อายองสายตั้งมีคำมาป้อนผมบริไปสปีแต่มันยัยไหมผมมวยชมน้อยไหมเนาะคือชมบังล้วนมากในกลายหนึ่งอาศัยเดือดเทอบานตั้งมีป้อนแกเอาถ้วยตั้งมีป้อนบริไปสปีมั่งมีถ้วยเอกสัญญามวยตั้งมีคำป้อนบริไปสปีมั่งบ้านเสกเลยเด็กสมัยเด็กเข้มดีเยอะเข้มเยอะอนุสาไอ้ดำวิสบายเช็ดละหดนอนเฮียติดพนัยยันเลยสายวิบ้านโจกใจด่าไว้ดีวิบ้านสั่นยาชามเหมือนป้อมปมบุเรไปสปีจะมวยหนึ่งยวนวิบ้านเธอโจกใจห้าวไทยนี่วิโยบ้านสมราชห้าวเราอยู่ประเทศจับทีวีจังไปสร้างนี่เป็นปากกายบ่มรายยวนอัดข้าวนั่งหายบ้านเกิดเลือดเหมือนต้มเบียร์เอาทุนหนึ่งยวนรำเต้นมาบ้านอะไรเนี่ยตั้งปีชั่งมาป้อมปมบุเรไปสปรามมาบ้านอะไรเนี่ยบริษัทเบียร์ก็รบกันสัญญาโดยวิสัญญาเมื่อยุนอัดขี้ช่อขี้ช่อมยกภาษาหรือบ่อยู่ว่าไต้เนี่ยก็มีภาษาไม่ขี้ช่อมเอกรีพวกขี้ช่อมทั่วบ้านยังจังได้พวกขี้ช่อมบ้านเคยไอ้กิซาลึกได้หากขโมยใส่ไม้ในก็เลือกมาต้องกินปุ๊บจะเต็มเต้ยปนตามมันขี้ช่อมโจ้จะดอกของหนึ่งขี้ช่อมจังฉลาดปนเต็กสันลูกเซตีวีรัตน์หนึ่งลูกเซมินิซิงภาษาวิมีนสมนัวแต่ได้เจ้าสัวนั่นนะโดยเฉพาะจำตัวยูเป้ชาวบิมุนเราได้สัมโจเรื่องอายุนุบันยกรรมเนี่ยคล้ายเจ้าสัวเยิ้งท่าให้ต้นมันได้บางที่เยิ้งเย่ท่าเยิ้งไตนี่เย่ท่าเยิ้งชเนี่ยผู้ปกเกะทำเมื่อคืนชเนี่ยโอ้ไม่ก็เยิ้งเจ้าแต่เยิ้งเย่ท่าเยิ้งชเนี่ยห้าเยิ้งชเนี่ยกิสัวยังท่าหายดมได้บางที่ยังตายแต่ในเย่ยังเช่นเนี่ยเขียนเอาจับประเทียนเนี่ยเอาจับสำนัวยูนุบในยกรรมเนี่ยเป็นจำจองเช่าอย่าสำนัวนั้นวิภูเมาแต่ได้โดยเช็คคำเช่าอีเช่านี่เหมือนเช่าตามนี่ก็คือเช่าไปประกอบกิสัวยังท่าหายดมได้บางที่ยังตายแต่ในเย่ท่ายังเช่นเนี่ยไม่บางยังเย่เช่นนั้นโอ้ยไอ้ดำประเทียนลูกมีมันสร้างจังปีเพื่อจองเก่าเนี่ยขบถือวิ่งงอบแต่ว่าขบถือวิ่งงอบไปยังเชื่อให้ไม่มาขบถือวิ่งงอบปานก็ได้วิ่งงอบแต่งก้นงอบแต่งเชาตัวใบมีอำนาจก็ได้โดยสับไทยนั่นก็ได้ไม่มาวิ่งงอบยังยัยไทยยังเชื่อให้เลยสาวิ่งงอบจองเก่าวิ่งงอบไม่มาวิ่งงอบปู่ยังทัวร์วิ่งงอบบอมพลจึงมีมิจฉาไม่ผู้ว่าไอ้ดำประเทียมเป็นนายคนสมัยคนสมัยเธอวิ่งงอบคืองอบมากล่าวไปสมุยรบมือเหมือนเคยบอมพลในก้อนเจตมีมันสร้างช่างอยู่เล่นกล่าวไปสมุยหกสมุนเมื่อเคยจากออกเหนือปั้นท้ายไปสมุยเบื่อเมื่อเคยรบมือเหมือนเคยช่างให้บางคนเย็บบางคนสมัยไอ้งอบวิ่งงอบงอบอย่างก้อนงอบอย่างเจ้าไอ้ดำประเทียมหลบทอดมีมันสร้างสัววิหารท่าหาจังบ้านสัญญาบัตรรู้หรือจังบ้านสมัยบัตรงอบบ้านปอลือจังออกนี่กรมการเงินจังออกนี่ก็บ้านสัวท่าหาจังบ้านสัญญาบัตรรู้หรือจังบ้านสมัยงอบลูกเศรษฐีแห่งแต่งจะเลือกโยมเอาเตี้ยไกลหนึ่งโลกเอามวยหน้ากบาลให้สับฉบับเตี้ยอีพรัวไอ้ปุ๊บกรมไปร้อยก็มาตัวซอซีไอเอกิจังเธออนามุสลับฉบับเขมียนแกจะอ่านหยาบานนั่นน่ะไลเซนเก้เธอผู้คิดรูปีพบโลกให้สมนัวมุ่ยเทียสัวถ่ายังไม่บานจากกบฏเชิดขมายเหมือนชลอยตอบหนึ่งไอ้ดำประเทียนเยื่อใต้อ่านหนังไปประกอบ
มังไงมังไงกันสู้ว่าใบแบบเป็นมังไห้ไม่กล้ายองคนไซมันเพิ่มต่อต่อสั่งโมกับพบต่อต่อยองแล้วใบก็มาคนไซนี่ก็ไม่ดังก็มายวนที่ก็ไม่ดังอันนั้นก็สมนุนได้อย่างไม่บางทีอ่ะก็บอกจิตขมายมันชอยตอบนึกไอ้ตามประเทศยองเตอร์มันในโลกเรื่องยองเตอร์บอมบอลจูนมันเชิงขมายไม่บางทีมันในโลกเรื่องยองเพราะบาวิโรคเรื่องเยิ้งโรคเรื่องอดัมกรรมกระซักไม่ชุดขมันบาเทียดจิบเซโรเรื่องไอ้ดัมเยิ้งกันแต่ไว้คลังเทียดบางปนไอ้ดัมบุตรเทียมบางปราบหายทากกรมเอาเวียข้อจะเลือกที่ปีปีพวกเขามาดองหายเลือกที่มวยจับกวาดบับกกในไทยที่จะบังปีทนุปีปอนบับกูบ่มนองโยกจะสำลับบังคอยกติโยกว่ากรมบัญญัติแต่อ้อพลอมทบสมบัติยังเยห้าลูกไซทีวีมันดีสิบามีภาษาต่างบิดโบสไทยที่ดับปมปีทุกปีป้อมบ้าเวียบังข้อมาดองห้าก็ปรับมาหายข้อมาดองห้าควันข้อมาดองใบแบบนึงก็มาข้อเลือกที่ปีข้อเลือกที่ปีก็แผลอ้อมาปุ้ยเหมือนอ้อตาทรายนั่นนะอ้อมาปุ้ยก็ยังจะอ้อมาปุ้ยจังก้อนจังใจจังปมปุ้นโกนายจังอ้ออันนั้นมาข้อเลือกที่ปีโดยที่หายบ้านเกี่ยวเอาเห็นชัยก็มาข้อที่ปีอ่ะกบเจียบิดติ้งปั้วอ่ะสำรามเจียเทศกรนโยบายตามไปหมดปุ้ยยืงมีอ่ะคลั่งแบบประกอบขนมอุดมกระสายืงเตี๋ยตามไปแบบใบตามไปกลมเต็กอุดมกระสาระหอบต่อเชมาได้ยืงบาสอกอันนี้จะกาเปิดนะปอปนจุมีมันขมายเหมือนยืงประตูตลาดนี่ยืงยัยกาเปิดแต่ปุ้ยยืงมันบานจงคล้ายอันน่าดูเลยคือไปดูคนไอเวงเตะดูแต่ปั้วอ่ะเทศกรนุเตะรีอาขบเจี๊ยบยอมดูเลยไม่ตามพ่อพ่อยอมดูผู้บิงงอบดูเงยปลุยเช่นแต่บิงงอบอีเงยปลุยใจบอมป่อนใครนึกให้ได้ยิงยิ่งตายยิงชนะอันนั้นชมช้อยชมนักทีมวยสู้ทำไม่ก็บานเวียมมันตอบต่อชมวยเยอะเรื่องไอ้บานยิงยิ่งตายชนะนั่นน่ะชนะได้ซะไอ้ดำเทียนลูกมีภาษาปรึกมั้งปรับมีภาษาแบบย้อมตาวิ่งวิ่งชนะไม่ทราบวิ่งงวบไม่มาวิ่งงวบกูยังปลายกระลาออกไปสมุยวิ่งมืออักเคยทีปีส่วนแต่ไม่เอาชาวเห็นตอบเจอชาวตอบมาอยู่มวยเยอะดาวิซาวิ่งบางข้อมาดองหายกว่าบางประเมียงกว่าบางปราบหายท่าบ่ายข้อมาดองเทียนออกถึงโกนออกถึงจ้ามาปูจังบางวิ่งออกเห็นต่อเอาวิ่งดังฉบับมาท้าไอ้ดำเทียนเจี๊ยเนี่ยน่าเป็นประกอบมวยเทียนปีมสมัยยังบานบอกไซจงพูดเรื่องกสิกรรมปองปนจูริมเชียงขมายสมัยยังบานยึดไปเรื่องกสิกรรมกิทายังเกตถากิมีลุยไปประกอบแม่นมวยเหมือนปีปอมเปอร์โรเลียนดอลลาร์ตาใบทวินโยกในสกมาปนท้ายกรมการเงินยังบานสไลชีเนื้อถ้าอากรมคนนั้นไปอเมียนเต้ในประเทศจันวิเมียนแต่สมาคมบาเวียนในมาเลเซียนั่นเกิดเราเคยมีเว็บไซต์ทำตรงบ่ปอนจูริมเชียงขมากรมหุ้นนี้นะคือกรมหุ้นมาเฟียเป็นที่ไม่บ้านยังเห็นยังถ้ากรมหุ้นมาเฟียสมาคมในมาเลเซียคือสมาคมเพื่อการคือกรมมาเฟียมาเฟียปรางแก่ทางมาเฟียนะมาเฟียกรมมาเฟียนั่นบ่ปอนจูริมเชียงขมานาคาเวคาสิโนนั้นเป็นยังนะคือกรมหุ้นครอบครองโดยพวกมาเฟียในมาเลเซียจันมาเลเซียยังไงบางอย่างอาจองหุ้นแสงตัวซาวีมีหุ้นในของต่างอ้อปฏิกรรมกฏกรรมประมาณชั่วนาทีถือเอาใจโดยสารกรมพวกอาจองขบเทียดแต่กูหุ้นนั้นมีในปีข้างขนมพระหุ้นบาฟีกรมนี้คือกรมมาเฟียเกี่ยวกับทางกรมบับบุญเคมาเฟียบับบุญเคนั่งแต่มาลองกรมดับบุญเคบากริตรวตราคาสิโนเตียงอ้อในเรือปิภพโลกไม่มาเปียตรวตราคาสิโนเตียงอ้อในเรือปิภพโลกบอมปนจุนนี่ยังมาดอยซาในขนมมาซึ่งคาสิโนมาซึ่งมีโยมมาเล่นสล็อตนี่มวยนี่มวยดักในขนมคาสิโนมีมีชิปบอกเก้ในขนมดังคือกรมดับบุญคาเชื่อมาจ้าชิปนึงตายมาดองบาสิกเลยท้าบอกอเมียชิปนึงเตะทั่วอามาซึ่งอับบานเตะโยมมาดักเลยในขนมคาสิโนเมื่ออับบานเตะโดยเฉพาะกรมดับบุญเคเนี่ยกิจเนี่ยตรวจเชื่อมาจ้านึงแต่อ๋อบาสิกเลยท้าที่กรมมาฟิอาเลี้ยงเลยแต่อ๋อเปียถ้าคาสิโนกลายเลี้ยงเลยโดยเฉพาะ
มันมันปีปอมเปอร์เรียนดอลลาร์ชุบบาจิลุยเจงมาปีกาสิโนชุบบาจิลุยเจงมาปีเลี้ยงลุยแตงออกหากก็มาจันจันได้เบียดทั่วเครื่องเงี้ยนกลุ่มไอ้ประมาณสักแต่ปั้วอาจันจันเนิ่มมาดมแก่ท่าบังตัวสังไก่แต่มาดองนี่ไอ้ดอมประเทียนลูกเมียประสาพรับยมเบิกบังคือชุบบาลัวมากไรนึงอมอุ่นจุนรุมเชียงขมาแตงออกนี้เอาลูกบานเฉลี่ยคือท่าเข้มจังในเย่ท่าปิดประกอบนะเวียดบังฉบับนะท่าในกรมบาดตุนเลือดสาบระบอยยังนั้นเวียดเมียนพวกมาอย่างได้อายกตัวทัวสมบัติลามบางอย่างละอ้อชีตีบอมพอดเวียดบังฉบับนะบอมป์อมพวกอันนี้สุดที่เหลือเบ็ดแกมระบอยพวกอาเบาพระพวกอาพวกรวยพวกอาเลียงรวยเต้คนตายพิมพ์สมัยเข้มในเย่ตามใส่ฉบับตามหรือเบียบโรคกลมหนปนตาไอ้ดำประชิดลูกมีภาษาไม่บางจิลูกดังฉบับมาสกุบมวยช่อเปิดพวกคนใจระบายดำประชิดบอกกบในครั้งหนึ่งจำสควอเตติดนั่งอยู่เบ็ดตรองจำสควอเตติดจำทบชวบเตติดพวกเรื่องมีแก่เอามาเจาะบอมป์อุ่นจุ่มนิ่มจริงขมายบ่ขมายในแต่เหมือนพี่อะไรเล็กเต้นได้ยังบ้าปะปนนั่งยังบ้าปะปนนั่งในแต่ชื่ออาแซนเต้ในแต่ชื่อพวกอากงยูนตรุตาเต้มาดังเอายังทำไมเจ้บอมป์อุ่นสกขมายเหมือนสกเบาดำกระซ่าขมายชุ่มขมายเต้ต้องออกเนี่ยจอมพัวเรื่องการศึกษาตัวใบอากบัดเชียบปะสดแต่โกนยูนยังนาก็ด้อยก็เยิ้งมันอันยับไอ้พวกหายสำรักเนื้อมาให้จิตตาระบายได้ไอ้เลือดสถิตสัญญามาเผยใบตุลาความบริการมวยแต่เชื่อสถิตสัญญาบ่งรวบบ่งรวมเชื่อสถิตสัญญาสันติเพียบกาเปียบรณะเพียบอัตปฏิเพียบกาเปียตึกใดกาเปียไว้จังอ้อตัวใบอายุนอาจันหายจังทัวใบจังประมาณก็เยื่อมันพร้อมได้ว่าหายทัวเยื่อจำกลุ่มติดหายเจ้าหายอาศัยจำแต่ของกุยสิเงินนึงเติบสิเงยแต่งตั้งบกกลจำคำสำคัญจำนวนใบรอยหกสบายรูปเทียดเกียรติประสาริราชบาอาศัยโมกเลยกึศคลับห้องเตอกงแต่งวับเต้โดยเอิ่งจังตกกติยัวคลาเตอมันงวับงวับกงแต่งวับเต้เยอะเหมือนจังเมืองเย่เต้เยอะนี่เยอะนี่ยังเย่เย่ตรองตรองยังขยมสกวาเนี่ยไอ้ชิบาลัวมากในสุพรรณสกวาจังปุ้ยขยมนี่ยังในครองเนียมจวบนงหรือวงกลัวซาทลายได้บางขยมนี่ยังขยมสกวาจังปุ้ยในสุพรรณอัศไลมงในสุพรรณกายขิมหายท่าโตเคียวแกหายโตเคียวเสียหนูเอาเนี่ยแกหายท่าอัทเธอจากกระโปรงนี่แกหายตะโบพาทีวีนี่แกหายกระป๋อยร้านในรถนี่แกหายกระทับหนูระดมวิจารณ์นี่แกหายทำชาชาติสีสวัสดิ์พันราศรีวุฒินี่แกหายนมเนียงแกชิบะมองแกดังมองเดิมบ้านเสกได้ผมสกอตชุบบ้านนะปุ๊บปงมงตะโกนึงเก๋ก็สกอตชุบชินเนี่ยนาได้หายชินดังแต่สกอตชินเนี่ยนาได้บ้านมันดังเลยมองเห็นชายหัวตาลี่ไปสกอตชุบบ้านได้ยัยชายจะไปข้อโดยเชื่อหรือมอมหรือมอมหายยังดังเตี้ยอาศัยโมกทับชุบเมียในสุพรรณเตี้ยถ้าจังเธอใส่เตี้ยผมไม่บังคับไม่เถื่อโดยเชื่อบ้ามันจังเทวเตะเก็บของเข้ามาเทวบัครุนไอ้มีชิมจวบจิขมาแม่ชีบายขมาได้เบียจ้ะในเรือตัวใบขมาได้พี่อาเล็กคลาเตอร์ยาบานโยตัวจมวยเตะอาศัยเป็นมหากรัฐวิ่งงบเตอร์นั่นคืองบใส่ขมาเชียดเตี้ยโดยฉะนั้นกายคลาเตอร์เทวคลาเตอร์โดยคำเย็บแบบปิมสมัยจังขมาปุระกอขมาหมดเนื้อสกไทยหมดเทวกาสกไทยสกใส่จุ่มหน้าสกเมียนใบเชิงปีกิคือกาเกี่ยวรั้วกาย
จ้าอักลวนได้เมียนได้ปีเชียงปีพเนจปีชมอมวยที่เชียปีโดยเกได้โดยกรรมกรปรกรเยอะโดยเยอะได้ไม่ตัวกี้รัวกัดไม่ตัวเหมือนกี้เหมือนพร้อมช่วยอายองไม่ก็มาอายองกบเชียนะไปกลัวนายเมียนกลุ่มนักอุดมกระเตจิตขมายคลาพองมาคลายมาต่อตัวจะรวมรวมมวยเกี่ยวต่อตัวกลัวนายจิตซาใส่รัวเสีย